활 되게 야, 좋아하는데. 뒤에 빨간 머리가 보인다. 뒤에? 렛츠고 디스코 파티. 예, 포켓 포켓. 할 수는 연습을. 관영 만들어주지 뭐야. 정영관 누나 있으니까 네 머리야 네 머리. 네 머리? 나 정확히 맞출 수 있어. 너무 팀이야. 노답. 아 근데 나무칼. 야 왜 나 못 나가게 해. 여기. 내 나무칼. 장난감 칼. 내가 얼마나 열심히 만든 나무칼이야. 장인의 손길. 장인의 손길 맛있겠어. 냠냠 찹찹이. 아니 나랑 매손으로 싸우자. 싸우면 나쁜 거야. 내가 싸우는 거가 맞잖아. 그걸 진우 죽여. 진우 조심해서 다녀봐. 만약에 넌 통일이 된다. 오지 마. 그냥 진우야. 여기서 쌀 수 있어. 내가 관역이 돼줄게. 진짜? 나 순간 진우 앞에 있는 줄 알았다. 막아주는 벽돌이 지금 지나가. 진우. 이거 야 안돼 더 높여. 오늘 한번 제가 맞췄어. 다 얇게 해보도록 하겠습니다. 원한다면 내가 얘도 여기 떨어지면 너 죽는 거야. 가격 부서졌는데 내가 톡 나 딸기 앞에서 그건 딸기 못 봤나 봐. 딸기가 껍질이 들어갔어. 야 다이어 깼다는데. 야 하지마 멈춰봐. 아 노답. 아 맞다.